Hi guys, welcome to Cricket Chat with Venkatesh. ఇండియా ఆస్ట్రేలియా సెకండ్ T20 ఇంటర్నేషనల్ ఈ రోజున అంటే ఈ సండే రోజున తిరువనంతపురం అంటే త్రివేంద్రంలో జరగబోతుంది. ఈ మ్యాచ్కి వర్షం ప్రమాదం ఉంది, కొంచెం ఉంది. నిన్న బాగా వర్షం పడినట్టుగా ఉంది అక్కడ. పిక్చర్స్ చూస్తే ఏమాత్రం ఎంకరేజింగ్గా లేవు, ఎందుకంటే అదే ఫుల్ కవర్స్ కూడా ఉన్నట్లేదు. ఆ స్క్వేర్ మాత్రం కవర్ చేశారు. అవుట్ఫీల్డ్ అంతా ఓపెన్గా ఉంది, దాంట్లో వాటర్ లాగింగ్ అనిపించింది. డ్రైనేజ్ కూడా అంత బాగున్నట్లేదు ఆ గ్రౌండ్లో. బట్ నిన్న వర్షం పడింది, ఇవాళ ఓన్లీ 20% ఛాన్స్ ఉంది. అది కూడా ఆఫ్టర్నూన్ యాక్యూ వెదర్లో చెక్ చేసింది. ఆఫ్టర్నూన్ పాసింగ్ షా అని మాత్రమే ఉంది. ఆఫ్టర్నూన్ వచ్చేస్తే మ్యాచ్ 7 గంటల కదా స్టార్ట్ అయ్యేది, అప్పటిలోగా అంత క్లియర్ కావచ్చు. అంత ప్రమాదం ఏం లేదు వర్షం సంబంధించి, అంటే వెదర్ రిపోర్ట్ ప్రకారం, ఫోర్కాస్ట్ ప్రకారం కొంత డేంజర్ అయితే ఉంటుంది. కొంత డేంజర్, నిన్న వర్షం పడిందంటే ఇవాళ కూడా పడే ప్రమాదం ఉంటుంది ఖచ్చితంగా. సో వాట్ ఎవర్, వర్షం లేకుండా ఉంటే బాగుంటుంది మ్యాచ్, ఎందుకంటే ఫుల్ మ్యాచ్ చూసే అవకాశం ఉంటుంది మనకి. మన యంగ్స్టర్స్కి మరొక ఆపర్చునిటీ ఉండే పరిస్థితి కనిపిస్తుంది. మరి ఇండియన్ టీం ఎంత బాగా పర్ఫామ్ చేస్తుంది ఫస్ట్ మ్యాచ్లో బ్యాటింగ్లో ఫుల్ మార్క్స్ ఇవ్వాలి మనకి. ముఖ్యంగా ది వే సూర్యకుమార్ అండ్ ఇషాన్ కిషన్ బ్యాటెడ్ అండ్ రింకు సింగ్ ఫినిష్డ్. అలాగే స్టార్టింగ్లో యశస్వి కూడా మంచి ఎక్స్ప్లోజివ్ స్టార్ట్ అందించాడు. దాన్ని కంటిన్యూ చేయలేకపోయాడు, అది వేరే విషయం. బట్ బ్యాటింగ్ విషయంలో పెద్దగా ప్రాబ్లమ్స్ లేవు. రుతురాజ్ అన్ఫార్చునేట్ డైమండ్ డక్ ఒక్క బాల్ కూడా ఫేస్ చేయకుండా అవుట్ అయిపోయాడు. ఈ మ్యాచ్లో అతను డెఫినెట్లీ మేక్ అమెండ్స్. అండ్ యశస్వి కూడా మరింత రెస్ట్రైన్తో ఆడాలి. మరి ప్రతి బాల్ని 4-6 కొట్టాలంటే కాదు కదా, కొంత ఆచితూచి ఆడాల్సిన అవసరం ఉంది అతను కూడా. బట్ బ్యాటింగ్ విషయంలో మనకి అంత ప్రాబ్లమ్స్ ఏం లేవు. తిలక్ వర్మ కూడా తొందరగా అవుట్ అయ్యాడు, కానీ అతను ఈ అడ్రస్డ్ మీడియా ఎస్టర్డే. అని చెప్పింది ఏంటంటే, అక్కడ మాకు క్విక్ రన్స్ అవసరం ఉన్నాయి, లెగ్ స్పిన్నర్ బౌలింగ్ వేస్తున్నాడు, సో నేను కొంచెం ఛాన్సెస్ తీసుకున్నాను నేను ఆ టైంలో అని చెప్పాడు. అంతే కదా, ఇప్పుడు సూర్యకుమార్ లాంటి ఒక సెటిల్డ్ బ్యాట్స్మెన్ ఒక ఎండ్లో చివరి దాకా ఆడే ప్రయత్నం చేస్తారు, మరో ఎండ్లో బ్యాట్స్మెన్ ఛాన్సెస్ తీసుకుంటారు. అప్పుడు అవుట్ ఓవర్స్ వస్తుంది, కొన్నిసార్లు పెద్ద స్కోర్ చేయడానికి వీలవదు, టీమ్ ఇంట్రెస్ట్ కోసం ఆడాల్సి ఉంటుంది. సో బ్యాటింగ్ విషయంలో ఐ హ్యావ్ నో ప్రాబ్లమ్స్ ఎట్ ఆల్. బ్యాటింగ్ విషయంలో ప్రాబ్లమ్స్ ఏమి లేవు. బౌలింగ్ విషయంలో మాత్రం డెఫినెట్గా ఇండియా లుక్ అవుట్ ఆఫ్ సార్ట్స్. ప్రసిద్ధ్ కృష్ణ వెంట్ ఫర్ లాడ్ ఆఫ్ రన్స్. చాలా ఈ వాజ్ బౌలింగ్ ఆల్ ఓవర్ ద ప్లేస్. యాక్యురసీ లేదు, గివింగ్ అవే లాడ్ ఆఫ్ రన్స్. హర్షదీప్ ఫస్ట్ స్పెల్ బాగా వేసాడు, సెకండ్ స్పెల్లో ఈ సపోజ్ టు బి ఏ గుడ్ డక్ బౌలర్. యార్కర్స్ ఈ ఫెయిల్ టు నెయిల్ దోస్ యార్కర్స్ పడలేదు. సెకండ్ స్పెల్లో బౌలర్ రన్స్ ఇచ్చేసి రెండు లాస్ట్లో వేసిన 2 ఓవర్లో ఐ థింక్ ఈస్ కన్సిడర్డ్ మోర్ దెన్ 34 రన్స్ ఇచ్చేసాడు. సో హర్షదీప్ కూడా ఇంప్రెసివ్గా లేడు. అండ్ స్పిన్నర్స్ ఇద్దరు కూడా ఎందుకో అక్షర్ పటేల్ ఇటీవల కాలంలో అంత బాగా బౌలింగ్ వేయట్లేదు. అతను బౌలింగ్ విషయంలో సీరియస్ ప్రాబ్లమ్స్ కనిపిస్తున్నాయి నాకు. యాక్యురేట్గా వేయట్లేదు బౌలింగ్, వికెట్లు తీయట్లేదు. ఇట్ వాజ్ బెటర్ 4 overs 32 runs. మిగతా బౌలర్స్తో కంపేర్ చేస్తే 10 below ఇచ్చాడు. బట్ స్టిల్ ఈ వాజ్ నాట్ ఎఫెక్టివ్ ఎట్ ఆల్. ఏమాత్రం ఎఫెక్టివ్గా అనిపించలేదు అక్షర్ పటేల్. అండ్ దిస్ మ్యాన్ బిష్ణోయ్ వికెట్స్ తీస్తాడు, బాగానే ఉంది, కానీ అతను కూడా రన్స్ లీక్ చేస్తాడు. ఐపీఎల్ కూడా అదే చూసాం మనం. అతను రన్స్ ఎక్కువ ఇచ్చేస్తాడు. వికెట్ టేకింగ్ బౌలర్, ఖచ్చితంగా వికెట్స్ తీస్తాడు అతను. వీ ఎక్స్పెక్ట్ హిమ్ టు పికప్ వికెట్స్. స్పిన్నర్స్ చేయాల్సిన పని అదే కదా, బట్ స్టిల్ ఈజ్ గోయింగ్ ఫర్ టూ మెనీ రన్స్ ఏమో అనిపిస్తుంది. అలాగే అతను ఒక స్టిఫ్ రిటర్న్ క్యాచ్ మిస్ చేశాడు, అండ్ ఈజీ రన్అట్ ఛాన్స్ కూడా మిస్ చేశాడు. సో అతని ఫీల్డింగ్ ఎఫర్ట్ కూడా అంత ఇంప్రెసివ్గా లేదు. యూజువల్లీ ఈజ్ వెరీ గుడ్ ఫీల్డర్, క్విక్ మూవర్, చాలా క్విక్గా మూవ్ అవుతాడు, గుడ్ ఫీల్డర్. కానీ ఆ రిటర్న్ క్యాచ్ మిస్ చేయడం, ఒక ఈజీ రన్అట్ అట్ ది బౌలర్స్ అండ్ అది కూడా అతను మిస్ చేశాడు. సో ఇవన్నీ కూడా ల్యాప్సెస్ కానీ ఓన్లీ ముఖేష్ కుమార్ వాజ్ ది స్టాండ్ అవుట్ బౌలర్. ఈవెన్ అశ్విన్ తన యూట్యూబ్ ఛానల్లో ఈ వాజ్ ఆల్ ప్రైజ్ ఫర్ ముఖేష్ కుమార్, అవుట్ స్టాండింగ్ ఎఫర్ట్ అని చెప్పాడు. అండ్ ఈ వాజ్ ప్రైజింగ్ ఇస్ రిస్ట్ పొజిషన్. మొహమ్మద్ షమీ లాలా అయితే జూనియర్ లాలటే అని కూడా చెప్పాడు. సో అదే హైట్, సిమిలర్ బిల్డ్. సో హీజ్ అనదర్ షమీ అని చెప్పి చాలా మెచ్చుకున్నాడు. ఆ రిస్ట్ పొజిషన్, తర్వాత బ్యాక్ స్పిన్, అతనుకున్న స్కిల్ చాలా బాగుంటుంది, చాలా ఇంప్రెసివ్ అని చెప్పి అశ్విన్ వాజ్ ఫుల్ ఆఫ్ ప్రైజ్ ఫర్ హిమ్. ఎస్, అతను
ఈవెన్ టెస్ట్ మ్యాచ్లో మేము వెస్టిండీస్లో ఆడినప్పుడు అక్కడ కూడా మంచి బౌలింగ్ చేశాడు. సో మనం చూసాం వెస్టిండీస్ టూర్లో హీ మేడ్ హిస్ డెబ్యూ ఇన్ ఆల్ 3 ఫార్మాట్స్. సో ఇట్స్ వెరీ వెరీ ఇంప్రెసివ్, వెరీ వెరీ ఇంప్రెసివ్. ఎక్కువ పేస్ లేదు అతనికి, కానీ ఆ స్కిల్ లెవెల్స్ చాలా బాగున్నాయి. అండ్ అతను వేసిన లాస్ట్ ఓవర్ ఆఫ్ ది మ్యాచ్, ఫస్ట్ మ్యాచ్లో 5 runs మాత్రం కన్సీడ్ చేశాడు. చాలా చాలా ఇంపార్టెంట్. చాలా ఆస్ట్రేలియా వాజ్ ఎయిమింగ్ ఎట్ 225, 230 ఆ టైంలో అనుకున్న టైంలో లాస్ట్ ఓవర్ చాలా టైట్గా వేశాడు అతను. సో ముఖేష్ కుమార్ వాజ్ ది స్టాండ్అవుట్ బౌలర్ ఇన్ ద లాస్ట్ మ్యాచ్. ముఖేష్ కుమార్ మినహాయించి మిగతా వారు గొప్పగా బౌలింగ్ చేయలేదు. అండ్ ముఖేష్ కుమార్ డెఫినెట్గా మనకి చాలా యూస్ఫుల్గా ఇన్ ఫ్యూచర్ కనిపిస్తున్నాడు. ముఖ్యంగా వెస్టిండీస్లో T20 వరల్డ్ కప్ జరగబోతుంది కదా, అక్కడ అంత పేసీ వికెట్స్ ఉండవు. అక్కడ ఏంటంటే మీ స్కిల్ లెవెల్స్, మీ స్లోయర్ వన్స్, మీకున్న ఆ వేరియేషన్స్ అనేవి, ఆ చేంజ్అప్స్ చాలా ఉపయోగపడతాయి. దా లెవెల్లో మన ముఖేష్ కుమార్ చాలా యూస్ఫుల్ అవుతాడు. అతను ఈ కుడ్ బి అవర్ బౌలర్ ఇన్ ద T20 ఫార్మాట్ ఇన్ ఫ్యూచర్ అని అనిపిస్తుంది. సో ఏమైనా మార్పులు చేస్తారా టీంలో? ఐ డోంట్ థింక్ మార్పులు చేయాల్సిన అవసరం ఏం కనపడట్లేదు. బ్యాటింగ్ లైనప్లో ఏం మార్పులు అవసరం లేదు. బౌలింగ్లో కూడా మనకు అంత ఛాయిసెస్ లేవు. అక్కడ ఆవేష్ ఖాన్ ఒకడు ఉన్నాడు. ఆవేష్ ఖాన్ని, ప్రసిద్ధ్ కృష్ణని ఒక్క మ్యాచ్కి పక్కన పెడతారా? లేదా మరొక ఛాన్స్ ఇస్తారు. అతనికి అన్ని ఇంప్రెసివ్ క్వాలిటీస్ ఉన్న, మంచి పేస్ ఉంది, హైట్ ఉంది, అండ్ హిట్టింగ్ ద డెక్ టైప్ బౌలర్ అతను ఖచ్చితంగా అతన్ని మనం యూజ్ చేసుకోవాలి. అతనికి మరొక ఛాన్స్ ఇవ్వాలి. హర్షదీప్, ఆఫ్ కోర్స్ హర్షదీప్ ఈజ్ ఆల్వేస్ దేర్, లెఫ్ట్ ఆర్మ్ సీమర్. అండ్ ముఖేష్ గురించి మార్చేది ఉంది. బిష్నోయ్ని మారుస్తారా? డోంట్ థింక్ సో. వాషింగ్టన్ తీసుకొస్తారా బిష్నోయ్ని? ఒకవేళ ట్రావిస్ హెడ్ ఆడుతున్నాడు అని ఉంటే తీసుకురా, లెఫ్ట్ హ్యాండర్ అని చెప్పి. బట్ బిష్నోయ్ ఐ థింక్ విల్ కంటిన్యూ. బిష్నోయ్ కానీ లేకపోతే అక్షర్ కానీ, అదొక్క మార్పు ఉంటే మరి అక్షర్ ప్లేస్లో ఉన్న వాషింగ్టన్ ఆడిస్తారా అనేది చూడాలి. అది మినాయిస్తే ఎలాంటి చేంజెస్ ఉంటాయని నేను ఎక్స్పెక్ట్ చేయట్లేదు ఇండియన్ టీంలో. సేమ్ టీంతో వెళ్ళే పరిస్థితి నాకు కనిపిస్తుంది. ఒక్కటేమైనా అదే అక్షర్ ప్లేస్లో వాషింగ్టన్ వచ్చే అవకాశం, లేకపోతే బిష్నోయ్ ప్లేస్లో వాషింగ్టన్ తీసుకొచ్చినా మనకి బ్యాటింగ్ లెంత్ అవుతుంది. బ్యాటింగ్ లెంత్ అవడం కూడా కొన్నిసార్లు అవసరం ఉంటుంది. అలా కూడా చేయొచ్చు. సో ఆ స్పిన్నర్స్ విషయంలో ఏమన్నా వీరిద్దరిలో ఒక్కరిని మార్చే పరిస్థితి ఏమైనా ఉంటుందని చూడాలి. బట్ దట్ ఆల్సో ఐఎమ్ నాట్ సీయింగ్ ఎట్ దిస్ పాయింట్. లక్ష్మణ్ మన టీమ్ కోచ్ సేమ్ టీమ్ని కంటిన్యూ చేసే అవకాశం నాకు అనిపిస్తుంది. ఆస్ట్రేలియా మైట్ మేక్ సమ్ చేంజెస్, ఎందుకంటే వరల్డ్ కప్ విన్నింగ్ మెంబర్స్ ఉన్నారు కదా. ట్రావిస్ హెడ్ ఈస్ దేర్, మ్యాక్స్వెల్ ఈస్ దేర్, ఆడమ్ జాంపా ఈస్ దేర్. ముఖ్యంగా జాంపాని ఆలోచిస్తారు. తన్వీర్ సాంగా లుక్ టోటలీ అవుట్ ఆఫ్ సార్ట్స్. 47 runs ఎన్నో ఇచ్చాడు తన 4 overs. అండ్ ఇషాన్ కిషన్ వెంట్ ఆఫ్టర్ హిమ్. ఇషాన్ కిషన్ అతని మీద విరుచుకుపడ్డాడు. సో అతను మన ముఖ్యంగా లెఫ్ట్ హ్యాండర్స్ ఉన్న టీంలో, కోచ్ జాంపా ఈజ్ ఆల్సో లెగ్ స్పిన్నర్ లైక్ సాంగా. బట్ జాంపాకు ఉన్న ఎక్స్పీరియన్స్తో అతను డెఫినెట్గా బెటర్గా బౌలింగ్ వేస్తాడని నేను ఎక్స్పెక్ట్ చేసి, సో జాంపా మైట్ కమ్ ఇన్ టు ద టీమ్ అని అనిపిస్తుంది. అలాగే దే విల్ బి టెంప్టెడ్ టు ప్లే ఐదర్ ట్రావిస్ హెడ్ ఆర్ మ్యాక్స్వెల్, ఎందుకంటే ఇద్దరు కూడా ఆఫ్ స్పిన్ వేస్తారు. మన టీంలో చూస్తే ఏంటంటే ఎప్పుడు లేనట్టుగా టాప్ 7లో 5 లెఫ్ట్ హ్యాండర్స్ ఉన్నారు. టాప్ 7లో 5 లెఫ్ట్ హ్యాండర్స్ ఉన్నారు. చాలా అరుదుగా చూస్తాం. 8 మంది ఉన్న సందర్భం కూడా ఒకటి ఎప్పుడో గతంలో చాలా రోజుల క్రితం ఒకటి ఉంది. 8 మంది లెఫ్ట్ హ్యాండర్స్, 8 అంటున్నా, ఐ మీన్ 6 లెఫ్ట్ హ్యాండర్స్, 6 లెఫ్ట్ హ్యాండర్ అవుట్ ఆఫ్ 7, 6 లెఫ్ట్ హ్యాండర్స్ అవుట్ ఆఫ్ 7 ఉన్న సందర్భం గతంలో ఎప్పుడో ఉంది. గంగూలీ వీళ్ళందరూ ఆడినప్పుడు, గంగూలీ, బదాని, ఇలా చాలామంది లెఫ్ట్ హ్యాండర్స్ ఉన్నప్పుడు గతంలో ఒక సందర్భం మనకు అనిపించింది. బట్ ఇప్పుడు 5 లెఫ్ట్ హ్యాండర్స్ ఉన్నారు కాబట్టి ట్రావిస్ హెడ్ ఆర్ మ్యాక్స్వెల్లో ఒకరిని ఆడిస్తారా, ఆఫ్ స్పిన్ వేస్తారు కాబట్టి అనేది చూడాలి. సో వాళ్ళు వస్తే మన బౌలర్స్ ఇంకా ఇబ్బందుల్లో పడతారు. ఇప్పుడు ఓకే, మొన్న మ్యాచ్లో ఓన్లీ జాష్ ఇంగ్లీష్ ఒక్కడు బాగా ఆడాడు. స్టీవ్ స్మిత్ 50 చేసినా అతను స్లోగా చేశాడు. అది మనకేం పెద్ద ఇబ్బంది పెట్టలేదు. దట్ డిడ్ నాట్ హర్ట్ us. కానీ ట్రావిస్ హెడ్, మ్యాక్స్వెల్ లాంటి ప్లేయర్స్ వచ్చినప్పుడు ఇదే బౌలింగ్ లైనప్తో మనం ఆ బిగ్ హిట్టర్స్ని ఏ విధంగా జాష్ ఇంగ్లీష్కి మనం అంత స్ట్రగుల్ అయ్యాం. జాష్ ఇంగ్లీష్ని కంట్రోల్ చేయడం చాలా కష్టమైంది. సో ఆ నేపథ్యంలో కొంచెం ఆలోచించాలి, బౌలింగ్ అటాక్ ఎంతవరకు సస్టైన్ అవుతుంది. బట్ అక్కడ మనం త్రివేంద్రంలో పిచ్ కనుక చూస్తే అది గతంలో అంత లో స్కోరింగ్ ఉంది. 3 T20s జరిగి 170 ఎంతో హైయెస్ట్ ఉంది. అక్కడ లో స్కోరింగ్ అంత హై స్కోరింగ్గా లేదు. అది బౌన్స్ కూడా అంత ఎక్కువగా ఉన్నట్టుగా లేదు ఆ పిచ్లో.
సో అంత బ్యాటింగ్ ఫ్రెండ్లీగా ఉండే అవకాశం మనకు కనపట్లేదు, అంటే యాజ్ థింగ్స్ స్టాండ్స్. ఎందుకంటే వర్షం కూడా పడింది కాబట్టి మరి పిచ్ ప్రిపరేషన్ వాళ్ళకి టైం దొరికిందో లేదో కరెక్ట్గా పిచ్ ప్రిపేర్ చేయడానికి. సో లో స్కోరింగ్ ఉంటే అది వేరే ఉంటుంది, మళ్ళీ మ్యాచ్ పరిస్థితి వేరే ఉంటుంది. లో స్కోరింగ్ ఉంటే దాని సంగతి వేరే ఉంటుంది. బట్ హై స్కోరింగ్ అనుకుంటే మరి ఆస్ట్రేలియన్ బిగ్ హిట్టర్స్ని మన ఈ బౌలింగ్ లైనప్ కంట్రోల్ చేయాలి. వాళ్ళకి ఛాలెంజ్ నిజంగా. సెకండ్ మ్యాచ్లో హౌ దే కమ్ బ్యాక్. ఫస్ట్ మ్యాచ్లో పూర్ బౌలింగ్ పర్ఫార్మెన్స్, కోర్స్ అక్కడ ఆస్ట్రేలియన్ బౌలర్స్ ఆల్సో వెంట్ ఫర్ రన్స్. అది హై స్కోరింగ్ వెన్యూ ఉంది, మంచి పిచ్ ఉంది అక్కడ మన వైజాగ్లో. కానీ ఇక్కడ డెఫినెట్గా కమ్బ్యాక్ కావాలి, మన బౌలర్స్ కమ్బ్యాక్ కావాల్సిన అవసరం కనిపిస్తుంది. ఎంతవరకు కమ్బ్యాక్ అవుతారనేది మనం చూడాలి. సో మార్పులు చేర్పులు ఉండకపోతేనే మంచిది. సేమ్ టీంతో వెళ్తే మనకి ఇంకా ఐడియా వస్తుంది. ఎందుకంటే 5 మ్యాచ్ల సిరీస్ కాబట్టి 2 మ్యాచెస్లో సేమ్ 11 ట్రై చేసి ఆ తర్వాత ఇఫ్ యూ ఫీల్ దట్ సంబడీ ఈజ్ నాట్ పర్ఫార్మింగ్ దెన్ యూ కెన్ థింక్ ఆఫ్ చేంజెస్. లాంగ్ సిరీస్ కాబట్టి మనకి వీళ్ళకి మరొక ఆపర్చునిటీ ఇస్తారని అనుకుంటున్నాను. టీంలో మార్పు ఉండే అవకాశం లేదు, లో స్కోరింగ్ ఉండే అవకాశం ఉంది, వర్షం ప్రమాదం కూడా కొంచెం ఉంది. లెట్స్ హోప్ఫుల్లీ వీ షుడ్ హ్యావ్ ఫుల్ మ్యాచ్ సండే రోజున. మనకి మంచి మ్యాచ్ ఉంటుంది. మళ్ళీ సూర్య, యశస్వి అండ్ రుతురాజ్, ఇషాన్ వీళ్ళందరూ కూడా మనల్ని అలరిస్తారు. బౌలర్స్ కూడా దే విల్ కమ్ టు ద పార్టీ ఫైనలీ అని ఎక్స్పెక్ట్ చేద్దాం.